옆으로 자는 것이 몸에 좋은 이유 5가지. 1. 척추 정렬 개선. 옆으로 누워 자면 척추가 자연스러운 곡선을 유지하게 되어 척추 정렬이 자연스럽게 정렬됩니다. 이로 인해 허리와 목의 통증이 줄어듭니다. 무릎 사이에 베개를 끼우면 허리의 부담을 줄이고 더 좋은 정렬을 유지할 수 있습니다. 2. 코골이 감소. 옆으로 자는 것은 기도를 더 열리게 하여 코골이와 수면, 무호흡증을 줄이는 데 도움이 됩니다. 3. 소화 개선. 왼쪽으로 누워 자면 중력의 영향으로 위산이 식도로 역류하는 것을 방지합니다. 4. 임산부에게 좋습니다. 임산부가 왼쪽으로 누워 자면 자궁으로 가는 혈류가 증가하고 태아에게 더 많은 산소와 영양분이 공급됩니다. 5. 뇌 건강 증진. 옆으로 누워 자는 것은 알츠하이머 병과 같은 신경퇴행성 질환의 위험을 줄이는 것을 돕습니다.